작업을 진행을 할 거예요. 오늘은. 네. 루미온 작업을 이걸로 우선 진행을 하도록 하겠습니다. 네. 그리고 루미온을 먼저 켜주세요. 루미온. 오전에 한번 수업을 해가지고 그거를 좀 임팩트 있게 가르쳐 드릴 수가 있을 것 같아요. 그래서 여러분들이 좀 많이 리터치를 해야 작업 퀄리티가 올라가서 우선은 지금 여러분들이 만약에 학교 여기 컴퓨터실에다가 본인 라이센스를 했다면 집에서도 되더라고요. 제가 해봤더니 집에서도 돼서 혹시 집에 컴퓨터가 문제 뭐 2000번대 이상의 그래픽 카드를 갖고 있다면 큰 무리 없이 작동이 될 거고요. 루미온 같은 경우에는 1000번대여도 어느 정도 돌아갈 수 있을지도 몰라요. 한번 집에서 한 번은 깔아보세요. 되나 안 되나. 자, 그 다음에 여기 예제 파일 있을 겁니다. 예제 파일 있을 거예요. 예제 파일 있으면 첫 번째 행의 첫 번째 아이콘, 저 흰색 눈 오는 흰색 건물 있죠? 그거 선택해 주세요. 흰색 건물. 네, 흰색 건물 해주시고요. 이 루미온이 약간 인터페이스가 처음 접하시게 되면 좀 난해할 수가 있어요. 처음 접하시면 난해할 수가 있어서 우선은 다른 거 누르지 마시고요. 아까 전에 다른 거 누르지 마시고 제가 원하는 순서대로만 하시면은 짧은 시간 안에 하고 할 수가 있어요. 자, 여기에서 WASD 움직이세요. 공간을 돌아다녀 주세요. 게임하듯이. QE는 고도 조절. WASD. 이건 좀 친해져야 돼. 오전반 하다 보니까 너무 많이 돌아다녀서 어지러운 친구도 있었는데 상관없어. 친해져야 돼. 아, 예제 파일. 그거는 창이고. 아니. 뭐 했다? 아니. 요거. 뭐야? 버전 옛날 거네? 다른 자리 없나? 자, WASD QE 하면서 건물 내부도 돌아다녀 보시고 지금 여러분 댁에 있는 그래픽 카드가 낮아도 큰 무리가 없을 수 있는 게 지금 루미온은 이 프리뷰 모드랑 렌더컷 모드랑 달라요, 퀄리티가. 근데 좀 프리뷰 모드 퀄리티가 좀 낮아요, 다른 것들에 비해서. 그래서 아마 괜찮을지도 몰라. 1000번대여도 잘하면 돌아갈 수 있을지도 몰라. 그래서 WASD로 돌아다녀 보시고요. WASD QE 해서 건물 내부도 돌아다녀 보시고 하시는데 여기 자리 비우는 거 아니야? 여기 앉아. 자, 그다음 얘는 그 CAD에 줌핏 같은 게 없는 것 같아요. 전체 줌 익스텐션. 그래서 내가 만약에 멀리 저기 어딘가 멀리 갔으면 근처로 오고 싶으면 어느 위치 오브제를 선택하고 마우스 오른쪽 버튼을 더블 클릭 하면은 그쪽으로 점프를 할 수는 있어. 이렇게. 왜냐하면 이게 게임 엔진으로 돌아가는 거다 보니까
줌핏 같은 게 없어요. 그래서 마우스 오른쪽 버튼 누르시고 더블 클릭. 마우스 오른쪽 버튼 더블 클릭. 돌아와. 어딘가로 찍어. 나도 몰라. 어딘가로 찍어. 아, 그 사막이 그 산이야. 그 산 너머에 있어. WASD로 좀 움직여. 그럼 거기 오브제 근처 더블 클릭 해봐. 더블 클릭. 오른쪽 버튼. 오케이, 가지. 오케이. 다 갈 수는 있어. 어떻게든 돌아올 수 있어. 자, 그 다음 조금 가지고 노시고요. 조금 가지고 노시고. 예, 제가 원하는 것만 건드려 주셔야 이게 빨리빨리 진행할 수가 있어. 건물을 더블 클릭했는데 살았어. Q 눌러봐. Q. Shift 키 누르고. 안 돼? 그럴 리가 없는데? 아이고. 예. Shift 키 누르고, Shift 키 누르면 빨리 움직이거든요. Shift 키 누르고 W. 카메라? 그리고 이 카메라를 회전하려면 마우스 오른쪽 버튼 누르고 움직이면 회전이 돼요. 예, 마우스 오른쪽 버튼을 누르고 움직이면 회전이 돼. 카메라 앵글을 바꿀 수가 있어. 자, 컴퓨터 화면 보시고요. 지금 메인 건물로 와주세요. 메인 건물. 이게 메인 건물이야. 이게 메인 건물로 와주세요. 메인 건물로 와주세요. 자, 이제 설명드릴게요. 인터페이스가 조금 난해해서 처음에만 이 인터페이스 설명만 잘 들으시면 조작하는데 그렇게 어렵진 않으세요. 처음 설명만 집중해서 잘 들어주시면 딴 거 해도 돼. 딴 거 해도 돼. 제가 막 여러분들 하고 싶은 거, 이게 쉬운 프로그램이다 보니까 하고 싶은 거 막 손대다가 제가 꼭 집중해 주세요 하는 부분만 있으면 그것만 집중해 주면 돼. 자, 그 다음 볼게요. 여기 보시면 하단 부분에 조작하는 것들이 있는데요. 여기 집 모양 첫 번째에 있는 요 아이콘은 외부에서 모델을 불러올 때 쓰는 아이콘인데 스케치업을 쓰신다면 그렇게 쓸 일은 사실은 없어요. 네, 스케치업이나 그 라이노나 레빗이나 아키캐드와 같이 이 사용성이 높은 프로그램들은 그 라이브 싱크라고 실시간 동기화가 돼요. 그래서 그렇게 쓸 필요는 없는데 이 옆에 있는 나무 모양이 하나가 있거든요. 나무 아이콘 클릭해줘요. 나무 아이콘. 이거 나무 자연 클릭해주시고요. 자연 클릭해주시고 이 광장 부분 여기 센터 조금 공간 있죠? 거기에다가 나무를 요 첫 번째 배치하기 하신 다음에 나무를 될 수 있으면 공모전이나 여러분들 과제하실 때는 화렵수나 침엽수 국내에 있는 것과 유사한 종만 배치해 달라고 말씀하시더라고요. 그런 것만 배치해 주시는데 눌러보시면 여기 사람 부분 보시면 이렇게 사람을 통해서 스케일을 알 수가 있어. 사람이 요만한데 나무 요만해. 사람 조그만한데 나무 요만해. 요걸로 알 수가 있고요. 스케일은 조금 있다가도 설명을 드리겠지만 여러분들 건물이 주인공이에요. 건물이 주인공이라 건물보다는 무조건 작으면 좋아. 메인 건물보다는 나무가.
예, 그래 이렇게 하나하나씩 배치할 수 있고요. 하나하나씩 배치할 수 있고 단일 배치는 하나하나씩 배치할 수 있고요. 자, 이제 인터페이스가 중요해요. 요걸 인터페이스가 중요해. 이제부터 봐야 돼. 배치했죠. 나무를 배치했어. 여기 옆에 보면 차 있어요. 차. 자동차 하나를 배치해 볼게요. 나무랑 나무 사이에다 이렇게 배치할게요. 그 다음에 다 했으면 ESC. 자, 나무 세 그루를 배치해 주시고요. 그 사이에다가 차 한 대 배치해 줘. 차 한 대 배치해 줘. 이 인터페이스를 알아야 돼서 그래. 이게 트윈모션이나 다른 프로그램들은 이렇지 않은데 이 친구는 원래 게임 개발 업체나 그런 데서 만든 게 아니었다 보니까 좀 인터페이스가 꾸려. 자, 하셨으면 자, 여기에서 나무를 지우고 싶어요. 나무를 지우고 싶으면 여기 휴지통 보이죠? 휴지통을 클릭하면 나무를 지울 수가 없어. 네. 자동차를 만들어 놓은 상태에서는 자, 여기 보세요. 자동차 여기 뷰가 자동차 뷰에 있으면 자동차만 삭제할 수 있어. 그럼 나무를 삭제하고 싶으면 나무를 눌러야 돼. 나무를 눌러야 나무를 삭제할 수 있어요. 이렇게. 그러면 다시 차를 삭제하고 싶으면 여기 버튼에서 운송수단 차 모양 아이콘을 누르고 차를 지워야 돼. 근데 이제 나무랑 차를 지워보세요. 나무랑 차를 지워봐. 요 인터페이스가 중요해. 나중에 헷갈리거든. 자, 거의 빨간색 콩 있죠? 빨간색 똥, 그걸 눌러야 돼. 지우려면 빨간색 콩 조그만하네. 그거 눌러야 지워져. 그런데 또 있어. 문제가 또 있어. 나무. 여러분들 여기 선배들이 했던 패널 같은 거 보면 루미오는 메인 건물 플러스 나무랑 물이 전부야. 나무를 많이 심어야 돼. 그 렌더링 컷이 예뻐. 그 물은 무조건 들어가야 돼. 그래야 렌더링 컷이 예뻐. 여러분들 선배 거 패널들 가만히 보시면 그럴 거야 아마. 나무가 많이 심어져 있어. 왜냐하면 여러분들 씬에서 나무를 통해 가지고 여기 좀 왜곡되는 데가 있어요. 막 수평선이 보이거나 지평선이 보이거나 이상한 끝이 보이거나 이런 데가 보여요. 그걸 나무로 가리는 거야. 예, 렌더링 컷을 뽑을 때 나무들이나 자연식재가 하는 역할이 내가 있는 건물이 메인 주인공인데 그 주변에 왜곡되거나 내가 모델링을 전부 다 할 수 없잖아, 도시를. 그래서 좀 비어있는 공간이나 이런 데서 나무를 심어서 시야를 차단하는 거야. 그 렌더링 컷 시야를. 그래서 나무가 중요해요. 그 다음, 그런데 문제가 뭐냐면 나무 다시 배치해 볼게요. 나무 배치. 나무 아이콘을 가져오세요. 이거를 인터페이스를 이해 못 해가지고 나중에 왜 안 지워져요 막 그런단 말이야. 그냥 안 지워져. 자, 볼게요. 나무를 방금 전에는 점 배치를 했어요. 점 배치 한 개씩 한 개씩. 그런데 여기 예를 들어 브러쉬 있어요. 브러쉬를 생각보다 많이 써. 막 몇백 개를 일일이 배치할 수 없잖아. 그러니까 브러쉬를 통해 가지고 나무를 클릭을 하고 깔아. 나무를 이렇게. 나무를 깔아. 다시 한번 설명드릴게요. 여기 보시면 여기에 페인트 배치라고 있을 거예요. 페인트 배치 눌러주시고 페인트 배치 눌러주시면 요만한 원이 나와. 쭉 깔 수가 있어요. 이렇게 쪼쪼쪼 나무 클릭하고 쪼쪼쪼 깔 수 있어. 이거 많이 써. 그런데 문제가 있는 게 여러분들이 나무를 점 배치 아까 전에 단일 배치도 하고 브러쉬로도 배치해요. 단일 배치는 단일 배치 한 것만 지울 수 있고 브러쉬는 브러쉬로만 지울 수 있어. 그래서 ESC 누르고 여기에서 지우개를 누르면 안 지워질 때가 있어요.
지금은 지어지네. 지금은 초반이라 그래. 나무가 별로 없어서 안 지어질 때가 있어. 그러면 그럴 땐 브러쉬로 지워야 되고, 그리고 이때 막 일일이 지워야 돼요. 그럴 때는 자 보세요. 이 나무를 지울 거야. 컨트롤 키를 누르고 마우스 왼쪽 버튼으로 나무를 드래그를 해. 그럼 한꺼번에 선택이 돼, 나무들이. 그 다음에 빨간 콩 하나만 딱 눌러주면 지워져. 이게 루미온이 생각보다 이 인터페이스를 다 갈라치기 해놔가지고, 갈라치기 해놔서 꼬일 수가 있어. 많이 배치하면 나무가 갑자기 몇백 개씩 만나지면 꼬여. 그래서 이런 거를 조금 잘 유지해줘야 돼. 선택된 거 취소? ESC 누르면 되냐? 안 돼? 그 옆에를 누르면 되지 않을까? 비어있는데? 그러면 그냥 가. 딴 데 눌러. 딴 데 눌렀다가 오면 될 거야. 그냥 딴 데 갔다 와. 자, 그 다음 나무를 일정한 간격으로 가로수길이 있다면 일정한 간격으로 쭉 배치하고 싶어요. 일정한 간격. 그러면 나무에서 배치에 여기 대량 배치가 있는데 선으로 된 게 있어요. 선으로 된 게 있어요. 이거 대량 배치. 요거 하시게 되면 나무를 추가하는데 요거 클릭 추가, 요거 클릭 추가 해가 추가한 다음에 몇 가의 나무를 추가를 한 다음에 요것도 클릭, 요거 클릭 추가, 한 세 종류의 나무를 추가한 다음에 클릭해서 예를 들어 만들어. 이렇게 만들어. 나무를 만든 다음에 얘네들을 항목수 컨트롤이나 방향, 레인지, 범위 이런 것들을 일정한 간격으로 이렇게 흩뿌려주면 이렇게 퍼지게끔. 옆에 있는 스크롤이 있을 거예요. 스크롤로 컨트롤이 돼. 그래서 일자로 배치한 다음에 얘네들을 너비를 조율해서 양쪽으로 퍼지게도 할 수 있고, 얘를 늘리거나 줄일 수도 있고, 뭐 이렇게 늘리거나 줄일 수도 있고 할 수가 있어요. 이런 거 있다 정도 알아두시면 돼. 나무가 생명이기 때문에 생각보다 많이 배치를 해야 되기 때문에 배치를 해주시면 돼. 네. 여기 앉으셔야 될 것 같아요. 여기. 자, 그 다음 할게요. 되는구나 이거. 자, 그 다음 여기에다가 차 한 대 배치 다시 할게요. 차 한 대 배치. 차를 배치할게요. 기어네로 배치. 차를 배치했어요. 차를 한 대 배치하시고요. 옆에 보시면 선택 부분 있어요. 선택, 요거 선택, 요거 선택 눌러주시고, 선택 눌러주시고, 여기 밑에 보시면 자유이동은 여러분들 여기 바닥판이 있어요. 바닥판을 기준으로 걔가 경사면이면 경사면 따라서 쭉 이동하는 거예요. 자유이동 한번 해볼게요. 자유이동 한 다음에 딱 여기 눌러주고, 여기 콩 눌러주고 이렇게 움직이는 거야.
근데 얘가 바닥판 위로만 왔다 갔다 해. 자 보시면 바닥판 위로만 이렇게. 여기가 만약에 이거 턱이 있으면 벤치 위로 이렇게 올라가. 테이블 위로. 나무 둔턱이 있으면 나무 둔턱 위로 올라가고. 그게 자유이동이야. 자유이동. 자유이동. 이동하려면 콩 눌러야 돼. 콩. 자동차를 이동하고 싶으면 자유이동했고 자동차의 동그라미를 가지고 움직일 수가 있어. 그 다음 자, 그 다음에 차량 같은 경우에 이제 회전을 잠깐 해볼게요. 나를 보게, 차가 나를 보게 회전할게. 차 회전. 여기 옆에 버튼 선택 우측에 있는 버튼 회전한 다음에 여기 보시면 조명 있어. 조명. 네, 조명들. 야경이 있으니까 조명을 해줘야 돼. 자, 그 다음 다시 선택으로 가서 여기 수직 이동이라는 게 있어. 레벨 이동. 친구 레벨로 이렇게 레벨을 왔다리 갔다리 할 수 있어. 이거 중요해. 친구 이동은 모든 오브제가 다 움직여요. 근데 여러분들이 스케치업이나 맥스나 이런 데서 3D 모델링 데이터가 올 때 얘는 스냅 기능이 없어. 여러분들이 얼추 갖다 배치해야 돼. 그렇기 때문에 이걸로 조금 레벨 컨트롤을 해줘야 되고, 그 다음에 그 옆에 있는 우측에 있는 거 수평이동을 통해서 움직일 수 있어. 근데 얘는 아까 전에 그거랑 조금 다르게 뚫고 갈걸? 안 뚫고 가나? 지금 친구 5에 올라가 있지? 얘는 못 뚫고 갈 거야. 뚫고 갈 거야. 참. 얘를 이렇게 놔두고 수평 이동을 하면 아까 자유 이동하고 다르게 아마 뚫고 갈 거야. 이렇게 뚫고 가. 자유 이동은 무조건 서페이스가 있으면 그 위로만 움직이는 애고요. 수평 이동은 강제적으로 오브제랑 겹쳐도 뚫고 가. 그 다음 많이 쓰는 거 요거 좌표. 그런데 지금 이게 요거 인터페이스를 제가 지금 가르쳐 드리는 건 요것만 딱 알아 놓으시면 모든 오브젝트는 똑같이 컨트롤을 해요. 이 아이템들을. 그렇기 때문에 이게 전부야. 자, 그 다음에 요거 해가지고 보시면 여기 치수 있죠. 치수 기입해가지고 컨트롤 돼. 치수 기입. 예를 들어 0 해가지고 한다거나 여기 치수를 100 정도 잡아주고 막 이렇게 치수로 컨트롤 할 수가 있어. 치수로. 요거 중요해요. 나름 좌표 체계로 컨트롤 할 수 있다. 이 정도. 그 다음 주의하셔야 될 점이 루미오는 컨트롤 Z가 없어. 잘못 배치했으면 그냥 지웠다 다시 하는 게 나아. 컨트롤 Z가 없어. 그래서 인터페이스가 그렇게 사용자한테 친한 인터페이스는 아니에요. 사용자에게 친한 인터페이스는 아니야. 자, 그 다음 회전했고 스케일은 여러분들이 이따가 이제 제가 만들어 놓은 세트가 있어요. 거기다가 막 풍력 발전기랑 막 이런 거 꽂아. 그러면은 그게 엄청 커. 실제 크기는. 그래도 건물보단 작게. 건물이 가장 커 보여야 되기 때문에 예를 들어 여기 동물 중에 배치하고 뭐가 있을까? 동물이 고양이가 있어. 예를 들어 고양이가 있어. 고양이를 배치해. 스케일로 얘는 게임 엔진이기 때문에 스케일로 하면 고양이도 이렇게 커져. 고양이도 이렇게 커지거든. 그럼 이거를 그냥 갖다 하면 안 돼.
이렇듯이 무조건 줄일 수가 있어야 돼. 스케일로 그래서 스케일을 통해 가지고 될 수 있으면 건물보다 작게 모든 것들이 실제 사이즈는 건물보다 클지언정 건물보다 클지언정 건물보다 작게. 자, 그다음 자, 다시 자동차로 돌아와서 자동차를 회전해 볼게요. 자동차 회전. 자동차를 회전할 건데 고양이 모드에서 나오는 걸 알아야 돼. 고양이 모드를 배치하셨다면 고양이 모드에서 자동차 버튼을 눌러. 그래야 자동차를 컨트롤할 수가 있어. 예, 인터페이스가 그렇다고요. 잊으면 안 돼. 나무를 실컷 배치하다가 다른 데로 가고 싶으면 바꿀 줄 알아야 돼. 자, 그 다음에 이 회전 보시면 회전도 그냥 회전을 하게 되면 여기 모델링 바닥판을 기준으로만 회전이 돼요. 그런데 여기 보시면 우측에 스크롤이 있어요. 스크롤. 여기 스크롤 있죠. 예. 요걸 통해서 X축, Y축, Z축을 기준으로 회전할 수가 있어요. X축, Y축, Z축 이렇게. 생각보다 중요해. 나중에 꼭 필요할 때가 있는데 못 쓸 때가 많거든. 필요한 경우가 있어요. 이 정도만 알아놓으면 될걸. 모델링 편집하는 건. 자, 모델링 편집하는 건 이게 전부고 이게 전부예요. 전부야. 이따가 실습하면서 하면 되고, 지금은 이제 게임 아이템을 배치하는 거라고 생각하시면 돼요. 배치하고 이동하고 회전하고 이게 전부고요. 이게 전부야. 지금 한 번씩 체험을 하신 게 게임 엔진 베이스로 만들었기 때문에 그렇게 많지가 않아요. 그 다음 이따가 제일 중요한 역할을 할 조명 있어요. 조명 엄청 중요해. 조명을 루미온에서 잘 배치를 안 하게 되면 포토샵에서 일일이 다 넣어야 돼. 예. 그렇기 때문에 조명 중요해요. 조명. 여러분들이 선배들 거나 패널 같은 거 보면, 해외 공모전 패널 같은 거 보면 건축학과에서 거의 다 실내 인테리어 컷을 찍지는 않아요. 실외 컷을 찍기 위한 조명 배치가 중요해요. 자, 그 다음 이제 끝났겠지? 자, 이제 하늘을 바꿔볼게요. 하늘. 여기 보시면 날씨 있어. 날씨 눌러주세요. 날씨를 눌러주시고 하늘을 움직여 볼게요. 하늘을 여기 태양의 고도랑 낮과 밤을 컨트롤 볼게요. 밤으로 바꾸면 밤. 낮밤 돼 있고 위에 부분에 보시면 지금 밤이잖아요. 밤인데 집 모양 다시 누르시고 컨텐츠 밤으로 바꾸시고 컨텐츠 라이브러리 집 모양 눌러주세요. 집 모양. 집 딸칵 눌러주시고 여기 보시면 라이트가 있어요. 라이트. 요거. 이게 다 레이어를 이게 뭐 스케치업이나 이런 데서 따라온 게 아니라 건물 라이트 있죠. 요거. 이게 다 태그로 이 루미온 자체 내에서 레이어를 만든 거예요. 저희도 쓸 거예요. 이따가. 레이어 정리가 나름 중요해. 있고 없고. 두 번째 거에 인테리어 라이트, 세 번째 거 라이트 인테리어를 껐다 켰다 해보면 달라요. 달라.
어떤가? 아, 그게 활성화돼 있어서 그래. 다른 거를 더블 클릭해. 다른 레이 그 위에 보기에 그리고 그걸 꺼봐. 오케이. 이거 설명드릴게요. 여기에서 예를 들어 여러분들이 레이어 활성화를 시킬 수가 있어요. CAD처럼. 자, 여기에서 라이트 인테리어를 더블 클릭하면 클릭하면 그냥 클릭하면 활성화된 레이어는 끌 수가 없어. 눈동자를. 다른 건 꺼지는데. 그래서 다른 레이어를 선택하고 꺼야 돼. 만약에 해당 레이어 보세요. 이렇게 하면 안 꺼지죠? 안 꺼져. 끌 수가 없대. 다른 레이어 끄고 활성화. 조금 이따 하면 알 거야. 이 레이어를 활성화시키고 객체를 배치를 하게 되면 그 레이어가 그 객체가 그 레이어에 포함되어 있는 거야. 레이어에 포함되어 있는 거야. 자, 그다음 어떤 거 키려면 질문 있으면 말씀해 주세요. 자, 그 다음 다시 태양으로 가서 이제 낮으로 다시 바꿀게. 낮으로 바꿨어요. 야옹이 지워야겠다. 자, 그 다음 자, 그 다음 보실 게 다시 날씨 눌러주시고 지금 여러분들이 보고 계신 하늘은 여러분들이 거의 렌더링 할 리가 없어. 이걸로 HDRI 기반의 빛 정보 소스를 갖고 있는 하늘이 아니야. 그래가지고 아마 많이 써봐야 저희가 이제 수요일에 동영상을 조금 만들 텐데 동영상 만들 때 조금 쓸 것 같고요. 자, 여기 보시면 리얼 스카이라고 있어요. 리얼 스카이 체크 하게 되면 얘는 비소스 정보를 갖고 있는 하늘이야. 비소스 정보를 갖고 있는 하늘. 그래서 여기에서 여기 방향을 돌려버리면 하늘이 같이 움직일 거예요. 이렇게 구름이 구름이 같이 움직여. 얘는 리얼 스카이라 그래요. 어제 했던 HDRI 이미지 컷이에요. 거의 그렇게 보시면 돼. 그래서 여기에서 보시면 리얼 스카이 이거 선택해 보세요. 요거 클릭해 보세요. 요걸 클릭해 보세요. 그러면 각 시간대별로 구름 꼈을 때, 저녁 시간대, 아침, 흐림, 선셋, 일출 막 이렇게 다 돼 있어. 클리어 막 이렇게. 선셋이 일몰. 이렇게 다 돼 있어. 자, 그러면 이렇게 일몰 컷 하나로 딱 바꿔버리면 일몰 컷 정보 소스가 들어가면서 그거에 따라서 컨트롤이 되는 거예요. 그거에 따라서 일몰 컷에 맞춰서 컨트롤이 되는 거예요. 그렇기 때문에 얘는 시간 컨트롤 개념이 없어. 그래서 그 낮과 밤 컨트롤하는 게 비활성화 돼 있을 거야. 지금 우측에 보시면 얘가 비활성화 돼 있어. 컨트롤 할 수가 없을 거예요. 조작을 할 수가 없어 얘가. 그죠? 리얼 스카이는 조작할 수 없대. 이렇게 나오잖아 여기. 얘는 조작할 수가 없어. 리얼 스카이는 지정되어져 있는 시간대만 되는 거야. 대신에 렌더링 이게 루미오는 이제 지금 여러분들이 보고 계신 게 프리뷰 모드인데 그냥 미리 보기 모드라 렌더링 컷 모드랑 화질 퀄리티가 달라요. 화질 퀄리티가 달라. 반면에 그 언리얼 엔진에서 만든 트윈모션 같은 경우에 걔가 배틀그라운드 엔진이다 보니까 걔는 미리 보기 모드랑 이거랑 비슷한 계열인데 미리 보기 모드랑 최종 엔딩 컷이랑 거의 유사해. 자, 그 다음 이거 다 했나? 그 다음 이제 이거 리얼 스카이 꺼줄게요. 리얼 스카이. 그래서
이 친구는 기능이 많이 없어요. 생각보다 기능이 많이 없는데 많이 손을 대면 될수록 퀄리티가 올라가요. 네, 퀄리티가 올라가. 제가 오늘은 영상이 없는데 여러분 아마 선배 중에 누가 1학년이었는데 얘를 이걸 막 한 달 동안 한 애가 있었어. 그리고 나중에 동영상을 제출했는데 엄청 잘하는 애가 있었거든. 계속 손대면은 좋아질 수밖에 없어 얘는. 예. 그래서 아이템을 많이 배치하고 꾸미고 실사 환경에 맞춰가지고 뭐 차선도 그리고 뭐 이렇게 하다 보면 퀄리티가 자연스럽게 올라가요. 자, 그다음 이제 오늘 기본 기능 설명해주고 이 미리 보기 모드에서 설명하는 것 중에 마지막이에요. 이게 재질 바꾸기. 재질 바꾸기. 이거 하고 뭐 하나 설명 또 해야지. 자, 여기 수직 루버 바라보게 해줘요. 수직 루버. 수직 루버로 와주세요. 수직 루버. 이거 뭐야? 마우스가 안 움직이냐? 자, 수직 루버. 자, 저희가 스케치업 했을 때 재질 바꿀 때 페인트 버킷 같은 거 눌렀었죠. 페인트 버킷. 아이고. 페인트통. 페인트통 눌러주세요. 페인트통. 눌러주시고 여기 보시면 이 수직 루버를 눌러주세요. 수직 루버. 수직 루버. 예, 수직 루버만 눌러주세요. 옆에 그 재질 그 있어야 돼. 떠 있어야 돼. 여러분들이 보고 계신 건 수직 루버에 대한 속성 정보예요. 그 수직 루버가 입혀진 재질 컨트롤하는 거. 자, 보세요. 수직 루버 있죠? 수직 루버에서 이게 두 개가 있어. 채색이라고 하는 거 잘 봐주세요. 채색이라고 하는 거 잘 봐주시고 좌측에 있는 거는 재질 이미지, 텍스처 이미지를 교체하는 데고요. 그래서 여기다가 여러분들이 다른 재질 이미지를 입히면 다른 뭐 캐드 맥스에서 썼던 이미지나 이런 거 바꾸면 바뀌고 우측에 있는 건 컬러야. 색깔, 색상. 그래가지고 보시면 좌측에 있는 거 선택하면 이미지 불러올래 하면서 이게 딱 누르면 이미지 새로운 재질 이미지 불러오는 거야. 동영상이든 이미지든 여기 속성 파일 보시면 이미지나 무위 정보. 영상도 돼. 영상이 플레이가 되겠지. 벽면에서. 그런 거 되는 거고. 그 우측에 있는 거는 색상. 예를 들어 이거 빨간색으로 해. 그럼 이거 빨간색이 되는 거야. 그런데 여기 스크롤을 이렇게 슬라이더로 움직이면 알루미늄과 빨간색을 퍼센테이지로 믹싱하는 거야. 얘는 가운데다 놔두면 하프하프. 반은 채색 빨간색, 반은 알루미늄 재질. 이렇게 섞어주는 애예요. 근데 얘를 채색으로 아예 밀어버리면 알루미늄 재질은 거의 없어지고 채색만 있을 수가 있어. 이렇게 컨트롤. 그리고 밑에 릴리프, 노멀값, 반사율 컨트롤 이렇게 하는 거야. 온기 뭐 이렇게 있죠. 그 다음에 여기 보시면 자세히 보기 보세요. 자세히 보기. 자세히 보기. 예, 이건 이따 해야겠다. 자, 그 다음 자세히 보기 보면 다양하게 세부적으로 바꿀 수가 있는 게 있는데 알루미늄 재질에선 티가 안 나가지고 매지 라인이 있는 재질로 바꿔줄게요. 벽돌이나 타일이나 매지가 있는 거. 자, 어떻게 바꾸냐면 여기에서 재질 라이브러리에 요 버튼 있어요. 요거를 클릭 해주시면 방금 전에는 내가 입힌 재질의 세부 속성 정보를 바꿀 수 있는 거고 이거 같은 경우에는 재질을 바꾸는 거야. 그래서 실내에 나무 재질을 넣어봐야지. 나무는 티가 안 나네. 티 나는 나무 재질 없나? 이게 누르면 바뀌어요. 재질은 실외도 나무가 있나? 있다. 실외 나무 재질로 해야겠다. 실외 나무 재질. 네, 실외 나무 재질로 내가 바꿨어. 지금 보는 것 같이 이제 나무 재질로 바꿨어. 매지 라인이 있는 나무 재질. 벽돌이어도 돼요. 아무거나. 매지로
벽돌이나 매지선이 들어가 있는 매지가 있는 재질로 바꿔주세요. 벽돌이어도 되고 상관없어요. 그 다음에 다시 재질 편집으로 들어가세요. 저 나무 재질을 컨트롤할 거야 하면 재질 편집으로 들어가 주세요. 그 다음에 이것도 뭐 채색 바꿀 수 있고 뭐 하겠죠. 이렇게 채색 바꾸고 막 다 돼. 릴리프에서 뭐 바뀌고 반사율 바뀌고 다 돼. 뭐 윤기 나게 하고 디스플레이스먼트 뭐 바뀌고 다 돼. 텍스처 크기 요 UV 값에 따라서 이렇게 바꾸게 할 수도 있고 다 돼. 그죠? 이렇게. 그러니까 매지가 있어야지 텍스트 크기도 이 모듈 크기가 커졌다 줄어들었다 할 거야. 텍스트 크기가 이렇게. 자, 그다음 이제 이 자세히 보기를 하려고 지금 재질을 바꾼 거야. 자세히 보기 가주세요. 자세히 보기. 자세히 보기에 X 편차, Y 편차, Z 편차 있죠. 여기 X 편차를 조절하면 매지선이 바뀔 거야. 매지에 있는 이미지가 수평을 움직이고 있을 거야. 이렇게. 근데 Y 편차도 움직이죠. 그러니까 UVW 맵이야. 네. Z 편차 바뀌고. 그 다음 여기 회전 옆에 있는 거 회전도 똑같아요. 회전 매지 라인을 얘는 수평이었는데 수직으로 바꿀 거야. 이렇게 수직으로 바꿀 거야. 이렇게 바꾸는 거야. 예? 바꾸는 거야. 이렇게. 그 다음 투명도 뭐 당연히 투명도 줄 수 있고 투명도 값 줄 수 있고 왁스 값 줄 수 있고 다 되는 거예요. 그냥. 오케이. 뭐야 이거. 자, 그 다음 이거 어떻게 끄는 거야? 스타트? 전자칠판에 이게 끝내기 해도 되나? 화이트보드야? 취소. 이해했어요. 자, 그 다음 여기 풍화라고 있을 거야. 풍화 자세히 보기. 풍화를 늘려주면 이 벽이 낡아져. 예, 낡은 벽으로 바뀌어. 풍화. 뭐 나무를 기준으로 풍화를 하게 되면 나무가 썩고 석재를 기준으로 하면 석재가 낡아져. 모서리 부분도 낡아져. 예, 이 사용감이 느껴지는 재질로 바뀌어. 그 다음에 그 우측에 나뭇잎 있죠. 나뭇잎 같은 경우에도 확산 해주고 나뭇잎 사이즈 한 다음에 지면 레벨을 올리세요. 지면 레벨을 올리면 이 아이비 나무가 이게 덩쿨나무 있죠. 덩쿨나무가 올라가.
나뭇잎 사이즈 줄일 수 있어. 이렇게 덩쿨나무 타입으로. 왜냐면 저희가 저거를 많이 하잖아요. 그 나무 식재를 많이 배치를 하기 때문에 그거에 따라서 옆에 나뭇잎을 가지고 컨트롤이 돼. 컨트롤이 돼. 자, 그 다음 조금 이따 사용하시면 아실 텐데 유리는 이 루미온용 유리를 배치하면 돼요. 루미온용 유리를 배치하면 되고 루미온용 유리를 배치하면 되고. 자, 요거까지만 하고 쉴게요. 자, 여기 카메라. 이게 트윈모션이나 다른 프로그램은 달라요. 카메라. 자, 이미지 카메라 한번 눌러주세요. 카메라 눌렀죠? 그러면 밑에 저희 스케치업에서 씬 잡았잖아요. 씬 구도를 먼저 잡았죠? 그것처럼 밑에 있는 거 여기 익스테리어 아이 레벨 있죠? 익스테리어 아이 레벨. 아이고. 어허. 익스테리어 아이 레벨 요 이미지를 클릭해 주세요. 요거 클릭 해주면 구도가 이렇게 잡혀 있는데 밑에 있는 각각 구도 요것들을 한 번씩 다 눌러보세요. 이렇게 다 눌러봐. 다 눌러봐. 거기 만들어져 있는 거 있죠? 각각 눌러봐. 그게 효과가 다 들어가 있는 거거든요. 지금 보이시는 것도 미리 보기 모드라 화질 퀄리티가 그렇게 좋진 않아요. 그런데 렌더링을 돌려가지고 하면은 렌더링을 한 20장을 깔아가지고 얘가 믹싱을 하더라고. 그래서 화질 퀄리티가 좋아져요. 그런데 다시 첫 번째 있는 거 눌러봐요. 첫 번째. 보시면 저희가 쉬었다가 또 하겠지만 여기 보시면 사용자 스타일이라고 글자 보이죠? 사용자 스타일이라고 그 글자 보이는데 밑에 효과들이 쭉 깔려 있어요. 효과들이. 이걸 클릭을 하면 안에 있는 효과들 같은 것들을 조절할 수가 있어. 비의 눈양 뭐 이런 것들. 이런 것들 다 조절이 돼요. 비로 바꿀 건지 눈으로 바꿀 건지 다 바뀌어요. 이렇게. 이런 것들이 쌓여 있는데 여기 보이시는 이 스태킹 이게 쌓여 있는 이 효과들 때문에 같은 모델링인데도 효과가 바뀌는 거거든요. 얘네가 중요해. 그래서 여러분들이 모델링을 막 하다가 내가 지금 보이시는 예시의 느낌을 내고 싶으면 여기 있는 거를 차례대로 쌓아가지고 배치를 하게 되면 비슷한 효과가 나와. 당연히 세부 조건을 바꿔야 되지만 근데 이거를 일일이 할 수가 없어요. 처음에 일일이 할 수가 없기 때문에 어떻게 하냐면 저장을 할 수가 있어. 이 효과들을 세이브 해가지고 이 효과 리스트를 저장을 했다가 아마 오전반 애들이 저장해 놓은 게 있을 거예요. 저장을 해놨다가 여기에서 불러오기를 할 수가 있어. 열기 해서 오전반에 다른 작업하느라고 했던 게 있거든요. 보시면 더블 클릭하면 이게 바뀌어. 오전반에 해놨던 미리 저장해 놓은 게 있어. 열기 해가지고 하나씩 바꾸면 바뀌어. 효과들이 4번 이게 지금 하늘도 바뀌는데 여기가 되게 뷰가 작아서 그런데 조금씩 효과들이 바뀌어요. 이 상황에 따라서. 그런데 지금 예제가 9개가 있어요. 예제가 9개. 루미오는 이게 중요한 거예요. 미리 보기 중에 이 사용자 스타일 밑에 있는 FX 효과들이 제일 중요해요. 그래서 여기 보시면 각 한 예제당 이 10개씩 있거든요. 9개 그럼 90개의 FX 효과들이 있어요. 그것들을 여러분들이 쭉 나중에 이 특강 시간에 할 수 없으니까 나중에 보시고 다 다운로드를 해놓으면 돼. 나중에. 나중에 다운로드 9개의 예제들을 보시고 다운로드를 해놨다가 내가 적용하고 싶은 예제를 불러온 다음에 세부 조정을 바꿔주면 돼. 각각 클릭을 해가지고
이런 식으로 하면 되기 때문에 우선 여기까지 하고 한 10분 쉬었다가 할게요.